వెబ్సైట్ అయితే చెప్తాను. ఆ వెబ్సైట్ని వీలైతే సేవ్ చేసి పెట్టుకోండి. ఆ వెబ్సైట్ వచ్చేసి డిస్ప్లే అవుతుంది. ఆ వెబ్సైట్ని యూస్ చేసుకొని మనం స్టాక్ ఇమేజెస్ని డౌన్లోడ్ చేసుకోవచ్చు, స్టాక్ వీడియోస్ని, స్టాక్ సౌండ్ ఎఫెక్ట్స్ని అండ్ ఇంకా చాలా అయితే ఉన్నాయి. ఇక్కడ డిస్ప్లే చేస్తాను, అవి చూడండి. అండ్ నిన్న మనం ఇలాంటి వీడియో ఒకటి అయితే పోస్ట్ చేసాం. ఇది వివో Y28 5G. దీని రివ్యూ అయితే మన ఛానల్లో అయితే వస్తుంది అండ్ క్విక్ అన్బాక్సింగ్ కూడా వస్తుంది. రెండు కలిపి వచ్చేస్తాయి. మీరు ఈలోపు సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి, బెల్ ఐకాన్ అయితే ఆల్లో పెట్టుకోండి అండ్ ఫాలో అవ్వచ్చు.